ޝަރުއީ ދާއިރާގެ ހިމާޔަތުގަ ދިވެހިން މި ނަމުގަ 23 ޑިސެމްބަރު އިއްތިހާދާ ސަރުކާރާ ދެކޮޅު ފަރާތްތަކުން ކުރަމުން ގެންދާ ސިލްސިލާ މުޒާހަރާތަކުގެ ތެރެއިން ހުކުރު ދުވަހުގެ ރޭ ބޭއްވި މުޒާހަރާގަވެސް އިދިކޮޅު ޕާޓީތަކުގެ އިސް ސަފުގަ ހަރަކާތްތެރިވާ ބައެއް ފަރާތްތަކުން ބައިވެރިވަޑައިގެން އެމްއެމްއޭ ސަރަހައްދުގެ މުޒާހަރާ ކުރާ މައިދާނަށް އެއްވެ ތިބި މީހުންނާ ވަނީ މުޚާތަބު ކުރައްވާފަ. އެހެން ރޭތަކާ ޚިލާފަށް ރޭގެ މުޒާހަރާގެ ވަކި ހިސާބަކުން މުޒާހަރާ ލީޑް ކުރައްވަމުން ގެންދެވި އަޙްމަދު ނިހާން ޙުސެން މަނިކް ސަރުކާރާ އަދި ފުލުހުންނާ މުޚާތަބު ކުރައްވާ ހުށަހެޅުންތަކެއް ހުށަހަޅުއްވާ މުޒާހަރާ ކުރަމުން ގެންދާ މަޤްޞަދު ޙާޞިލް ކުރެއްވުމަށް މަސައްކަތް ކުރައްވަން ފެއްޓެވި މަންޒަރު ވަނީ ފެނިގެން ގޮސްފަ. މިގޮތުން ފުލުހުންގެ ފަރާތުން ރޭ ކޮމާންޑް ކުރައްވަން ހުންނެވި އޮފިސަރުގެ ނަން ވިދާޅުވެ، މުޒާހަރާގެ ބައިވެރިންގެ ހުށަހެޅުމެއް ފުލުހުންގެ އިސްވެރިޔާޔާ ހިސާބަށް ގެންގޮސް ދެއްވުމަށް އެދިވަޑައިގެންނެވި. ރޭގެ މުޒާހަރާގެ ވަކި ހިސާބަކުން ގެމަނަފުށީ ދާއިރާގެ މެމްބަރު އިލްހާމް އަޙްމަދާ ވިލުފުށީ ދާއިރާގެ މެމްބަރު ރިޔާޒް ރަޝީދު ވަނީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ފަސީހާ ބައްދަލު ކުރެއްވުމަށް ފުލުހުންގެ މައި އިދާރާއަށް ވަޑައިގެންފަ. ފުލުހުންގެ އިދާރާއިން ނުކުމެވަޑައިގެން ނޫސްވެރިންނާ ވާހަކަ ދައްކަވަމުން އެ ދެ ބޭފުޅުން ވިދާޅުވީ، ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ ބައްދަލުވާ ގޮތް ނުވި ކަމަށް. އަބްދުލް ޣާޒީ ހައްޔަރުކޮށްފަ ވަނީ ގާނޫނުތަކު ބޭރުން ކަމަށް ވާތީ އަޅުގަނޑުމެން ފަސީހުން މި ބައްދަލުކުރަން މިއައީ. ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވާ ދެއްވާށޭ، އަޅުގަނޑުމެން ފަސީހަކާ އަދި ބައްދަލުކުރެވޭ ގޮތެއް ނުވޭ. ފަސީހާ ބައްދަލުކުރުމަށްޓަކާ އެބޭފުޅުން ވިދާޅުވި އެޕޮއިންޓްމަންޓަކެއް ހަދަން ޖެހޭނެ. ދެން މިހާރު ނަން ނޯޓް ކޮށްފި. އަޅުގަނޑުމެން ދަންނަވާފާނީ ފަސީހު އަޅުގަނޑުމެން ބައްދަލުކޮށްދޭށޭ. އަޅުގަނޑުމެން ފަސީހަށް ދަންނަވަން މިއުޅެނީ ގާނޫނު ނިމުމުން ބޭރުގަ، ރާއްޖެ ގާނޫނު އަސާސީން ބޭރުގަ މިއަދު ވަނީ ބަޔަކު ހައިޖެކްކޮށްގެން ނުވަތަ މީހަކު ގެއްލުވާލާފަ މިވަނީ އަބްދުލް ޣާޒީ. އެހެންވެ އަބްދުލް ޣާޒީ މިވަގުތު މިގޮތަށް ދޫކޮށްލާށޭ. އޭރުން އަޅުގަނޑުމެން ދެވަނަ ވިސްނުމަކަށް ދާނަމޭ މުޒާހަރާ ގުޅިގެން. އޭރުން އަޅުގަނޑުމެން ވިސްނާނަން އަޅުގަނޑު މުޒާހަރާ ކުރަންވީތޯ ނޫންތޯ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން މި މުޒާހަރާތައް ނިމުމުގަ އަޅުގަނޑުމެންނަށް ސީދާ ބާރެއް ލިބިގެން ނުވޭ. އެއީ އިދިކޮޅު ހުރިހާ ފަރާތްތަކުން ކުރަމުންދާ މުޒާހަރާއަކަށް ވާތީ. ފުލުހުންގެ އިދާރާއިން ނުކުމެވަޑައިގެން ރިޔާޒް ރަޝީދާ އިލްހާމް އަޙްމަދު އަލުން މުޒާހަރާއާ ގުޅިވަޑައިގެން ސަރުކާރުން ކުރަމުންދާ ޣައިރު ގާނޫނީ އަމަލުތައް ހުއްޓާލުމަށް ގޮވާލާ އަޑުއުފުއްލަވާފަވޭ. ހުކުރު ދުވަހުގެ ރޭ މުޒާހަރާގަ ވާހަކަ ދައްކަވަމުން ވިލިމާފަންނު ދާއިރާގެ މެމްބަރު އަޙްމަދު ނިހާން ޙުސެން މަނިކް ވިދާޅުވީ، ސަރުކާރުން ރަހީނުކޮށްފަވާ ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ އަބްދުﷲ މުޙައްމަދު ގިރިފުށިން އޭނާގެ ގެއަށް ބަދަލުކުރުމުން މުޒާހަރާ ހުއްޓާލާނެ ކަމަށް. އިދިކޮޅު ފަރާތްތަކުން އެމްއެމްއޭ ސަރަހައްދުގެ މުޒާހަރާ މައިދާނުގަ ކުރިއަށް ގެންދިޔަ މުޒާހަރާގެ މިސްރާބު ބަދަލުކޮށް، މާލޭގެ ބައެއް މަގުތަކުގަ ހިނގާ ސަރުކާރާ ދެކޮޅު ޝުޢޫރުތައް ފާޅުކޮށް، އަޑު އުފުލަމުން ގޮސް ބޭންކް އޮފް މޯލްޑިވްސްގެ މަޖީދީ މަގު ބްރާންޗާ ހިސާބަށް އެރުމާއެކު، މަޖީދީ މަގާ ޗާންދަނީ މަގު ގުޅުނު ހިސާބުގަ ތިބި ފުލުހުން މުޒާހަރާގެ ބައިވެރިން ފަހާ ދުވަން ފެށި މަންޒަރު ވަނީ ފެނިގެން ގޮސްފަ. އަދި މަޖީދީ މަގު ނަލަހިޔާ ހޮޓަލާ ހިސާބުން ފުލުހުން މުޒާހަރާގެ ބައިވެރިންނާ އަރާ ހަމަކޮށް، މުޒާހަރާގެ ބައިވެރިންގެ ތެރެއަށް ޕެޕަ ސްޕްރޭ ޖެހުމަށްފަހު، މުޒާހަރާގެ ބައެއް ބައިވެރިން ހައްޔަރުކޮށް، މުޒާހަރާ ވަނީ ރޫޅާލާފަ.